통제자 악구구의 통제자 악구의 돌아가는 서원사구 악구구의 통제자 악구구의 통제자 악구의 돌아가는 서원사구 악구구의 통제자 악구구의 통제자 악구의 돌아가는 서원사구 이건 그냥 게임이 아닙니다. 전이 신호등을 건너봤어. 지금 건너면 좌측 뒤집니다. 이건 그냥 게임이 아닙니다. 전이 신호등을 건너봤어. 지금 건너면 좌측 뒤집니다. 선생님, 선물은 하나. 빵과 복권 둘 중 하나만 선택하실 수 없습니다. 선생님, 선물은 하나. 빵과 복권 둘 중 하나만 선택하실 수 없습니다. 당신 뭐야? 왜 아까부터 사람들 앞에서 선동질이야? 게임도 하기 전에 총질한다고 퍽부터 주지 않나? 당신 뭐야? 왜 아까부터 사람들 앞에서 선동질이야? 게임도 하기 전에 총질한다고 퍽부터 주지 않나? 그런 놈이 여길 왜 다시 기어들어와? 그런 놈이 여길 왜 다시 기어들어와? 미쳤어. 개소리 하지 마. 했잖아요. 미쳤어. 개소리 하지 마. 사랑을 했다 우리가 만나 지우지 못할 추억이 됐다 사랑을 했다 우리가 만나 지우지 못할 추억이 됐다 제 사망! 참가자 과반수가 동의를 하면 게임은 중단된다. 맞습니까? 제 사망! 참가자 과반수가 동의를 하면 게임은 중단된다. 맞습니까? 선물은 하나. 빵과 복권 둘 중 하나만 선택하실 수 있습니다. 선물은 하나. 빵과 복권 둘 중 하나만 선택하실 수 있습니다. 젊은 친구가 말 참 시원하게 하는구만. 그래요. 다들 게임 잘 했고 그래서 여기 살아있고. 젊은 친구가 말 참 시원하게 하는구만. 그래요. 다들 게임 잘 했고 그래서 여기 살아있고. 자, 우리 한 판만 더도 말고 덜도 말고 딱 한 판만 더 해봅시다. 자, 우리 한 판만 더도 말고 덜도 말고 딱 한 판만 더 해봅시다. 네가 꽂힌 거 하나 봐 너한테 벌이 앉았어 네가 꽂힌 거 하나 봐 너한테 벌이 앉았어 이민수! 넌 그거 감당 못해. 이민수! 넌 그거 감당 못해. 넌 그 비행기를 탔어야 했어 네 선택을 후회하게 될 거야 넌 그 비행기를 탔어야 했어 네 선택을 후회하게 될 거야 자, 여러분 여기 보세요. 제가 이 게임의 정답을 찾았어요. 도시락을 시작하는 겁니다. 자, 여러분 여기 보세요. 제가 이 게임의 정답을 찾았어요. 도시락을 시작하는 겁니다. 다들 잘했어요. 정말 잘했어요. 다들 잘했어요. 정말 잘했어요. 왜 나만 살려둔 거야? 왜 날 안 죽였어? 대답해! 이유가 뭐야? 왜 나만 살려둔 거야? 왜 나만 살려둔 거야? 왜 날 안 죽였어? 대답해! 이유가 뭐야? 왜 나만 살려둔 거야? 왜?